여러분, 만약에 번아웃이 왔다, 지금 너무 힘들다, 일 때문에 지쳤다 하시는 분들은 반갑습니다. 열정의 장작 넣기 83일차입니다. 83번째 시간이 되었습니다. 오늘은 주말이기도 하고 6월 1일 6월의 첫 번째 날 여러분들에게 이 내용을 전달해드리면 좋을 것 같아서 영상을 켜게 되었습니다. 일을 너무 많이 해서 지치신 분들을 위한 내용입니다. 제목을 읽어드리겠습니다. 휴식을 게을리하면 더 큰 시간을 낭비하게 된다. 일을 할 때 추진력을 얻기 위해서는 휴식과 기분 전환이 반드시 필요하다. 이를 무시하다가는 크게 넘어질 수 있다. 우리가 삶을 살아가는 데 있어서 시간이라는 것은 가장 귀중한 재산이잖아요. 우리는 하루에 약 8시간을 수면에, 8시간은 일하는데 나머지 8시간을 여가를 비롯한 개인적인 활동하는 시간에 사용한다라고 합니다. 우리가 이 8시간 일을 하는데 에너지를 많이 소모하고 그리고 여가 시간을 보내는데 또 에너지를 소모하게 되잖아요. 그러다 보면은 자연스럽게 내 몸이 지치는 시기가 올 때가 있습니다. 그런데 그때 이제 자기의 몸이 충전을 원하는데 이 충전을 하지 않고 그냥 하면 되지 하면서 계속 일을 하다가는 번아웃이 올 수도 있다고 합니다. 우리는 일을 하면서 매 순간 에너지를 소비한다. 매일 우리에게 지워지는 의무를 다하기 위해서는 가끔 의무에서 벗어날 필요가 있다. 이런 사실을 무시한 채 무작정 앞만 바라보고 달리다가는 끔찍한 일이 벌어진다. 무조건 일하는 시간만 늘려 창의력과 생각하는 힘을 짓밟다 보면 그 끝엔 극심한 스트레스로 인해 무기력증에 빠지는 번아웃이 기다리고 있다. 번아웃 상태가 오면 자아의 일부를 잃어버리게 되어 자신이 지금 무엇을 하고 있는지 모르게 되고 그로 인해 정신적 고통을 겪게 된다. 더 나아가서 모든 일에 무기력해지고 의욕이 사라져 삶의 목적마저 잃어버릴 수 있다. 우리가 무작정 앞만 달려가다 보면은 에너지를 소모하게 되고 그 에너지를 충전을 해줘야 되는데 충전을 하지 않고 계속 앞만 보고 달리다 보면은 번아웃이 기다리고 있다고 합니다. 번아웃이 오면은 무기력증이 빠지게 되고요. 자아가 일부가 잃어버리게 되고 난 누구인가 라는 생각이 빠지게 되고 우울해지고 힘든 길로 부정적인 길로 갈 수 있게 됩니다. 그러니까 우리는 마음의 귀를 기울여 적절한 시기에 적절한 행동을 취해야 한다라고 얘기를 합니다. 휴식이 필요하다고 우리 몸이 신호를 보낼 때 모르는 척 넘겨서는 안 됩니다. 근데 우리는 쉽게 넘기잖아요. 넘기다 보니까 무기력해지고 이 무기력함이 너무 싫어서 찾는 게 있죠. 스마트폰. 쉽게 얻을 수 있는 재미, 쾌락. 이것을 쫓게 되다 보면은 더 무기력해지는 길로 가게 됩니다. 사람은 에너지를 충전하는 시간이 반드시 필요합니다. 삶의 질을 높이는 충분한 수면이나 맛있는 음식을 먹는 등의 기분 좋은 휴식은 목표를 향해 나아가는 여정에 꼭 필요한 연료가 되어주기 때문입니다. 우리가 아까 얘기했듯이 일을 하다 보면 에너지를 소모하게 되고 이 에너지를 충전해야 하는 시간이 있습니다. 근데 이 시간을 놓쳐버리면은 번아웃으로 가게 되고 우울해지고 무기력해질 수 있습니다. 그런데 이 충전 시간만 잘 지킨다면은 삶을 질을 높이는데 도움이 됩니다. 충전하는 연료는 충분한 수면이나 맛있는 음식 또는 긴장을 풀고 나만의 시간을 가질 수 있는 여유를 보낼 수 있는 그런 시간이 여러분들 삶에 충분한 연료가 될 수 있다라고 얘기를 합니다. 그리고 이것이 저는 진짜 중요하다 생각합니다. 앞으로 나아가기 위해서는 휴식뿐 아니라 삶에 작은 변화를 주는 것도 중요하다. 같은 일을 계속 반복하면 내면의 에너지가 쉽게 고갈된다. 이 또한 번아웃이 찾아오는 원인이다. 그러니까 일을 외적인 것의 요소로 인하여, 그러니까 외적인 것, 외부적인 일을 열심히 해야 돼. 그 압박감 때문에 이제 번아웃이 찾아오는 경우도 있는데 반면에 내면의 에너지가 이제 쉽게 고갈이 돼서 또 번아웃이 찾아오는 원인이 될 수 있어요. 근데 이 내면의 에너지를 쉽게 충전할 수 있는 방법은 삶의 변화를 작은 변화라도 주는 거죠. 나에게 뭐 맛있는 음식을 준다든지 아니면은 여기서는 일상의 변화를 줄 수 있는 새롭고 흥미로운 무언가를 찾아 상상력을 자극해야 한다. 그리고 흥미거리는 일상의 활력을 되찾고 내일을 살아갈 수 있는 힘을 주는 것들을 찾아보라고 합니다. 활력이 되는 요소는 사람마다 모두 다르답니다. 누군가에게는 짧은 산책이고 어떤 이에게는 친구와의 저녁 식사가 될 수 있고 또 다른 사람은 책을 읽거나 반려동물과 보내는 시간을 좋아할 수도 있습니다. 일상에 지쳐 쓰러지지 않으려면 이렇게 긴장을 풀고 기분 전환을 하여 스스로 돌보는 시간이 필요합니다.
여러분, 만약에 번아웃이 왔다, 지금 너무 힘들다, 일 때문에 지쳤다 하시는 분들은 한번 삶을 점검해 보시길 바라겠습니다. 당신의 몸과 마음의 에너지는 지금 충분한가요? 아니면 혹시 충전할 여유도 없이 다 쏟아 놓은 상태인가요? 지금 당장 마음이 하는 이야기에 귀를 기울여 보시길 바라겠습니다. 오늘 하루 6월 1일 딱 시작하는 날이잖아요. 그리고 주말이죠. 딱 주말이죠. 오늘 한번 여러분 본인 스스로에게 한번 물어보시길 바라겠습니다. 나는 지금 배터리가 몇 프로 남았는가? 한 20% 남았다면은 삶에 작은 변화를 주고 재미있는 요소를 나에게 주고 휴식을 취하며 긴장을 풀며 그 여유를 보내며 충전하시길 바라겠습니다. 만약 10%라면은 진짜 아무것도 하지 마시고 잠을 취하고 수면을 취하시고 맛있는 음식을 자기에게 주면서 건강을 챙기시고 내 내면을 채워나가시길 바라겠습니다. 마지막으로 이것을 읽어드리고 마무리하겠습니다. 우물이 마르면 그제야 물의 소중함을 깨닫는다. 벤자민 프랭클린. 여러분, 지치고 힘들다면 한번 점검을 해보시고 꼭 오늘 주말 휴식을 취해보시길 바라겠습니다. 스마트폰 던지시고요. 충분한 수면이나 아니면은 여유로운 독서 시간을 가지신다든지 아니면은 진짜 긴장을 탁 풀고 아무것도 하지 않고 오로지 자신만의 시간을 보내시길 바라겠습니다. 그럼 또 내일 또 좋은 영상으로 찾아뵙도록 하겠습니다. 저는 오늘 주말 좋은 사람들과의 만남을 통해서 저의 휴식을 취하도록 하겠습니다. 그럼 내일 뵙겠습니다. 안녕.